혹시 따뜻한 분위기를 연출할 수 있는 미니 벽난로를 찾고 계신가요? PTC 미니 벽난로 히터는 탁상용으로 적합하며 인테리어 효과까지 더해주는 매력적인 제품입니다. 이 제품은 좌우 회전과 2단 온도 조절 기능을 통해 사용자의 편의성을 극대화했습니다. 과열 방지와 전도 안전 장치가 있어 안전하게 사용할 수 있으며 PTC 히터와 이동 손잡이, 조명 효과까지 갖추어져 있어 다양한 기능을 제공합니다. 소비 전력 1.5kW로 효율적이며 레드 색상은 공간에 포인트를 주기에 충분합니다. 이 제품을 통해 따뜻한 온기와 함께 감성적인 인테리어를 완성해보세요. 지금 바로 확인해보세요. 영상 속 제품의 정보를 알고 싶다면 다음과 같이 접속해보세요. 쇼츠 영상의 제목 클릭 더보기를 클릭 후 URL 주소 꾹 눌러서 접속해보세요.